城里内外，命列位大人到花厅饮宴。啊，众家孩儿，谁还不到花厅接待宾客去吧？ 妈咪，王爷，喜儿夫妇二人难得回京，就叫他们在此陪伴于我，也好收看家常。 哦，好，好，好，那喜儿就不必去了。 孩儿遵命。孩儿，孩儿。 哦，母亲，你也不用去了。 众家孩儿去吧。 大爹，公子怎么还没有来？ 啊，他一定会来的，一定会来的。 只怕未必会来的，人家是金枝玉叶之体，怎能来与公婆拜寿？ 你真不可。 啊，你。可是公子前来拜寿。 启禀驸马，东宫太子前来与老王爷贺寿。 什么？是东宫太子？ 正是。 东宫太子前来拜寿。难免要生言是非。连累爹娘担忧惧，闹了王家定不依。来来来，随我进去。 不过说话你太出气，她虽是金枝玉叶女，嫁与国家便是我闺的亲，她什么王家定不依，帝王也要讲道理。不过牛逼太过气。 哎，老弟，老弟。此去难免是命，四境之上，何者为大？ 天地为大。 何者为尊？ 父母为尊。 谁教谁？ 孝顺父母。 出家之后呢？ 尊敬公婆。 他又来。你既然知道出家之后要尊敬公婆，今天是你公婆70生辰，你为何不去拜寿啊？ 啥不是我皇家的恩人？把爷今日要教训你。 我倒要看你怎样的教训。 我不但要教训你，我要打你。 你打，你打，谅你也不敢打。哼！真的打过来？哼！好，你打，你打，你打，我看你打，你打。哎！了。 哪一个敢来得罪你？父王跟前说详细。 是啊，不要啼哭，慢慢地讲。 我不要啼哭，有话慢慢地讲啊。 话未出口，泪如雨。 啊，梓童，皇儿往日进宫欢天喜地，今日进宫如此模样。 也不知道啊。皇儿休要哭啼，有委屈细细说，哪一个大胆敢欺你？ 只可恨公啊， 驸马怎样？ 走在回宫将我欺。 啊，梓童，驸马招亲以来，从来不会喝酒啊。 是啊，我也知道驸马他不会饮酒，但不知这酒醉二字从何而起呀？ 母后，父王，驸马本来不会饮酒，招亲以后，他今日一杯，明日一盏，是大大地吃起酒来了。 吃酒不吃酒，他与皇儿怎样呢？ 哦，今日是不要皇儿担惊，他要我去拜寿同王府。 今日是你公婆寿诞之期，想必你同去拜寿了。 儿我， 怎么？ 儿在宫中 做什么？ 与侍儿们。 哦，与侍儿们一同去了。 儿与侍儿们游园去了。 今日是你公婆寿诞之期，竟然不去拜寿。啊，堂堂皇家之女，你看，连这一点礼仪都不知道了。 是啊，皇家之女连礼仪都不知道。 好不懂事的孩子，梓童，你我坐下，不要去催他。 父王，昨夜王三是二宫的，帝王家讲的是君臣礼节。自从远古分天地，君拜臣不可以。 皇儿说话无道理，且听父王讲道理。论起国法儿是君，论家法你是国家的儿媳，你为媳妇应该去拜寿。 拜不得。 你不去拜寿，伤礼。 我拜不得，拜不得。 还要是拜不得。 拜不得。 好，那么由你母后，对你母后去讲，王母不爱听你的话。下来，这还成何体统？不要哭，就说拜不得，拜不得。 本来是拜不得嘛。 快往下讲。 他进宫来，不应君臣礼，满堂无礼把儿来欺。 他这样欺你， 我也不枉他，他行孝不管好夫妻。他把我一把推到尘埃里，他那里拳打脚踢，打得我遍体鳞伤不得已。哎呀，爹娘啊！我没法子，只有来天老地。 好一个小奴才！我皇儿虽然不去拜寿，他也不该打起我的皇儿来。 是啊，他竟敢打我的皇儿，这还了得！ 哎呀，他就看来是轻伤重伤。 皇儿，驸马当你的伤在哪里？快叫母后问问。 母后，驸马真的打我了，母后还看什么？要伤，你父王可与你做主啊！ 母后一定要看。 一定要看，在哪里？啊，怎么你没有伤？ 没有伤，有伤。 啊，万岁，皇儿说，驸马可真的打了他了，打得他浑身上下，上下浑身。 哎呀，是轻伤重伤啊！ 皇儿说有伤，我也没有看见啊。 偌大的年纪，这一点小事都办不了。好，待孤亲自来验伤。啊，皇儿，驸马打你是轻伤重伤，待父王看过，也好与儿做主。 啊，父王，方才母后已经看过了，父王不用再看了。 母后看了不算数，父王我一定要看。 什么？父王你一定要看？ 要看。 是真的看，看，看。 你看，你看，一点伤也没有。是啊。哦，原来你来说谎。 父王，我虽然没有伤，却实实被他打了一掌。 小夫妻争吵乃是常事，你不该进得宫来，可曾遍体鳞伤，拨弄是非，真正的该打。 实实的该打。 啊！ 你看，你看，被你宠成这个样子。 怎么说是我宠的？难道你就没有宠他？ 我还能把他宠成这个样子？好，你我坐下，不要去催他。此话怎讲？好一个小鬼！你们夫妻争吵倒也罢了，怎么动不动地到孤王的江山来了？ 是啊，他不该提起父王的江山。 哦，哈哈哈哈哈哈！若为此嫁才不爱，只恐不知你心深意呢。自古道，小不忍则乱大谋，孤王岂能因小而失大？啊，梓童。 万岁。 你可记得当年国王兄手握两金，下嫁封王之事？ 记得。 那是先王爷曾说，大唐江山由卿再造。哎，先王爷也如此说法，看起来这江山是国家挣下的，那与驸马有什么相关呢？ 是啊，这大唐江山本来是国家挣下的。 哇，这大唐江山还是先王爷留下的。 分明是国家挣下的，怎么说是先王爷留下的呢？ 是留下的。 挣下的。 留下的，国王爷是留下的。 哎，那么由你们，对你们去讲，孤王我不爱听你的话。下来，怎还了得？ 母后，这大唐江山还是先王爷留下的。 是国家挣下的。 留下的，母后，留下的。 好了，你说留下的，就算是留下的。对父王去讲。 对我去讲。 怎把你宠惯了？啊，万岁，你就说道一声留下的，皇儿他就不哭了。 哦，还要我说？哎，不要哭，不要哭，留下的，留下的。 本来是留下的嘛。啊，父王，你说驸马他该讲吗？ 论理是不该讲。 好，既是论理不该讲，父王就该降罪于他。 本该降罪于他。看在皇儿份上，也就饶过了。 你父王饶不得。 饶得。 饶不得。驸马您说是的，金枝玉叶怎能拿走？君王要与我出气。 你要怎样出气呢？ 将他打，将他打，不打不打，儿不依。 好，我就与你出气。小鬼贪污的，他不该把我的江山的。明日早早上金殿斩了国爱，与儿出气。 争吵的是平常之事，你何必生这么大的气？ 此事难道罢了不成？ 只是错了一句话，也是 哪有这样容易？说什么年幼可饶恕，他表示孤王把皇儿欺。我杀了他一来真不法， 父王。 那二来，免得我皇儿再受他的气。 你父王真生气，我跟你怎生得了？万岁何必真生气？更何况自从盘古分天地，哪有个岳父不斩女婿？倒不如明日早早上殿去，将驸马的官职。 把他的官职给去了。 要加升三级皇上的。 自从说话太无礼，不该骗我你爱惜。小不爱当王儿，出言无礼。他为官以他的功劳把过去，我越思越想越有气。啊！明日早朝，我定要将官。我要将他千刀万剐，活不平。刚才你不是要文光斩他吗？如今还有什么话讲？有才之人怎能加官？ 父王，驸马身犯哪条罪？小夫妻争吵是儿戏。倘若你当真斩了驸马，留下了儿的终身。 儿的终身有你母后作保，儿不必多虑。 哼，我只落得无靠无依。斩官是假意，他母女一旁插了旗，真知道老糊涂。 我要驸马怎么样了？我也不知道啊，这件事啊，都是你自己惹出来的。母后，父王要是真的斩了驸马，哼，儿不依。哎呀，小奴才，我要拿奴妻满胸膛。大唐天子隆恩王八公子与你配成双，你要知君臣不比民间女，你竟敢大胆将她伤。 弟弟，弟弟谁叫儿错位，原是金枝礼不当，明知爹娘寿诞前，不肯低头拜父王，为公与他把礼平，他反而恶言来逞强。说什么君拜臣父子礼，说什么父王无恙不相当。既然她是金枝玉叶的王女，为何与儿配乱王？ 堂堂皇家之女，与儿匹配，难道还有什么不称心的吗？ 我实难成亲，怎能亲？ 哎呀，你呀， 爹爹呀，你将儿捆绑上金殿。总算是把我请到寒关。谁有旨？汾阳王上殿。 哎，领旨。哎，从来不会客气。 哎呀，奴才呀，为父只能做不理，尽管城墙不肯依，还不与我跪下地。死活随上儿运气。啊，不知你今家人谁该啊？ 王家王兄参无期，从今儿上金殿，你莫再回避。人不发，不是君，臣是民，人家发，不与你是儿女亲戚，心与不忘贫贱心。王兄请坐金家。我明知光阴相不配，我这里家主不知去问是你。啊，老王兄，谁也就下光的是谁家子？ 他就是臣的儿，是皇的女婿。 我的婿身犯何罪呀？ 哎呀，是呀，奴才就在当公子，欺君王上太无礼，臣妾莫忘臣子应要为难。快将奴才斩首 去！且慢，大胆！我不传旨才敢斩，哪一个敢斩不爱婿？还与我说吧。 好相公。为什么把我的江山地？冷国法本该要将你斩。 真正的金山， 孤王怎杀得斩女婿？王玉儿家官三级官朝廷。 哎呀，万岁呀！郭槐有罪，该罚不该赏啊！ 老皇兄，你我不必管这些了。郭槐年幼孩子气，小夫妻争吵是常有的。自古道清官难断家务事，何必为他们费心机？你莫道要将驸马斩，你要是动一动他，我也不乐意。皇兄宽心为夫人，你公子到汾阳王府与皇兄来 礼。哎呀， 多谢父王。 平身。 父王，儿臣有本启奏。 你且奏上。 启奏父王，儿臣与公主成婚以来，高皇帝方能进宫，进得宫去，先要行君臣大礼，夫妻善有序的。父王，自从盘古天地以来，夫妻之间恐怕无此法度吧？ 听奴才之言，难道你的君臣大礼都不要了吗？ 不敢。 孤王传旨，从今以后就将宫门红灯、君臣大礼一概免去了。皇兄，驸马留本孤王，皇兄再娶为夫，明日命公主到汾阳王府与皇兄赔礼。 臣接旨龙恩。 送夫妻。 驸马。去请公主王后出堂。在金殿讲过了纲常大礼，回宫院再与重拜华仪。一礼，也就和好了。 是啊，我劝王儿。 我劝驸马。啊，驸马，少年夫妻争吵几句，算不了什么。来来来， 见上一礼， 见过一礼，也就是了。哎，见上一礼。 哪个也不见礼？ 我也不见。 一个到东，一个西，王家子女真不争气。倘若不听父王言，莫怪父王要打你。你看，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 被你宠成这个样子。 这都是你宠的呀。 让他去，驸马听旨。哎。从今以后，你早晚进宫，孤王传旨，就将宫门红灯揭去了。 谢父王。父王，你把什么揭了？ 把宫门红灯揭了，与你有什么相关？ 哎呀，父王，宫门红灯揭不得。 揭是揭了。 哎，揭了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 。哎，不但把宫门红灯揭了，就是君臣大礼也揭去了。 父王，父王，你又把什么揭了？ 君臣大礼揭了。 哎呀，父王，宫门红灯揭是揭了，君臣大礼万万揭不得。 为何揭不得？ 哎，我还要归封为后。 你还要归封为后？ 父王，谁有 父王，揭了是揭了。 哎，揭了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 。哎，孤王说揭了就揭了，好吧？倘若公子再得罪你，权当镯贴我不还你。你要是真的打他，我也不和你。少年之人性情刚，你上前去劝一劝你的爱婿。 领旨。那儿啊，劝驸马休要孩子气，母爱。你虽是帝王女，嫁到郭家是儿媳，倘若是你父王受感情，那不来你个的。想想未曾想自己，你不得进得宫来看事。来来来，夫妻进宫，到晚上随你宫里去。 上前去叫一声公子。来，叫一声公子。 叫啊！ 华儿。 妈，上去叫一声， 去叫一声。